సో, హ్మ్. మనం చూస్తుంది ఏమిటి అంటే, మరి బ్రహ్మార్పణం బ్రహ్మవీర్ గుడ్ పాయింట్ పెట్టారు నాగరాజు ప్రభుజీ. నందిని మాతాజీ ధర్మము దారి తప్పింది. నేను అవతారం తీసుకుంటాను. ఫస్ట్ డే. మాతాజీ ఒక్క నిమిషం ధర్మం తారి తప్పినప్పుడు తనే అవతారం తీసుకుంటాను, ప్రతి యుగంలో పుడతాను అని చెప్తాడు కదా మాతాజీ కృష్ణ భగవాన్. ఫస్ట్ డే ఓకే. యుగగా మీరేనా మాతాజీ నందిని మాతాజీ అంటే? హరే కృష్ణ మాతాజీ, నేనే మాతాజీ నందిని ధ్యాప. ఓకే. ఓకే మాతాజీ. అదే మీరు చాట్ లో పెట్టారు కదా, అదే చూస్తున్నాను. ఎస్ మాతాజీ. ఓకే. సో 1 బై 1 చదువుతాను, వినండి. హరిత మాతాజీ ఒక సామ్సంగ్ ఎస్ఎం గారిని ఫోన్ నంబర్ అడుగుతున్నారు. మాతాజీకి పెట్టండి చాట్ లో. అర్పించేది స్వీకరించేది బ్రహ్మం. వెరీ గుడ్. ప్రియాంక మాతాజీ, కర్మ చేయకుండా ఎవరు ఉండలేరు. వెరీ గుడ్, గుడ్ పాయింట్. ఏ పని చేయకపోతే బంధాలు ఏర్పడవు అనుకుంటాము, కానీ అది మన బాధ్యతలన్నీ కూడా నిర్లక్ష్యం చేసినప్పుడు పాపమే అంటుకుంటుంది. కాబట్టి పని చేయకుండా ఉండలేము, కాబట్టి ఉండాలి ఏదో ఒకటి. మనం జీవితం సాగించాలంటే కొన్ని అవసరాలు ఉన్నాయి కాబట్టి అవి తీర్చుకోవడానికి తప్పదు కొన్ని పనులు. అయితే ఎప్పుడు పని చేయకుండా కంప్లీట్‌గా మానేయొచ్చంటే ఆ పరిపూర్ణ స్టేజ్‌కి వెళ్ళిన వాడికి ఏ పని చేయకుండా ఉండే ఆ స్థితిలో ఇక అతను ఏ పని చేయవలసిన అవసరం లేదు. ఆ స్టేజ్‌కి వెళ్ళే వరకు మన పనులు మనం చేసుకుంటూనే ఉండాలి. త్రిగుణాలు ప్రియాంక మాతాజీ, త్రిగుణాలను అనుసరించని ప్రతి ఒక్కరూ కర్మలు చేస్తారు. త్రిగుణాలను అనుసరించి కరెక్ట్. మన గుణాలను బట్టి మనం కర్మలు చేస్తాం. మంచి గుణం ఉంటే మంచి పనులు, రజో గుణం ఉంటే కోరికలు, స్వార్థంతో కూడిన పనులు, తమో గుణం ఉంటే చెడు పనులు. వెరీ గుడ్. పావని మాతాజీ వాయిస్ వినిపిస్తోందా? హరే కృష్ణ. నాగరాజ్ ప్రభుజీ, అష్టాంగ యోగం, సన్యాసం, ప్రాణాయామం, సమాధి, ఆ యోగాలన్నీ కూడా చెప్పారు. కొందరు ఆ మార్గంలో నన్ను పూజిస్తారు. చివరికి చెప్పిన విషయాలు ఇవన్నమాట. మాతాజీ ఫస్ట్ శ్లోక భాష్యం చెప్పేదా మాతాజీ? ఫస్ట్ శ్లోక అది ఒక నిమిషం చెప్తాను మాతాజీ. ఈ కర్మయోగాన్ని ఫస్ట్ సూర్యదేవుడు వివస్వానునికి చెప్తాడు. వివస్వానుడు తన కుమారుడైన మనువుకు చెప్తాడు. మనువు ఇక్ష్వాకు మహారాజుకు ఉపదేశించాడని యోగ ప్రోక్త ఉంటది కదా మాతాజీ, ఫస్ట్ శ్లోక ఉంటది కదా, దాని భాష్యం. ఓకే మాతాజీ, వెరీ గుడ్. సో నన్ను ఇది చదివేటప్పుడు ఫినిష్ చేయనివ్వండి. మీరు మాట్లాడాలంటే నేను ఫినిష్. పర్వాలేదు, మీకు విధానం చెప్తున్నాను. దట్స్ ఓకే, మీకు తెలియదు కదా. హ్యాండ్ రైట్ చేయాలమ్మా. హరే కృష్ణ. భగవద్గీతలో రాజేశ్వరి మాతాజీ పాయింట్ ఏమిటంటే, భగవద్గీత అర్జునుడి కంటే ముందు విశ్వానుడికి, అది మాతాజీ చెప్పిన పాయింట్. వెరీ గుడ్. జరిగింది అని చెప్పారు. తర్వాత కర్మ, అకర్మ, వికర్మ గురించి తెలియజేయడం జరిగింది. వెరీ గుడ్. అవేంటన్నది కూడా మీరు తెలుసుకోవాలి. కర్మ అంటే శాస్త్రాలు ఒప్పుకున్న పనులు చేయొచ్చు అని చెప్పిన మంచి పనులు. అకర్మ అంటే ప్రతిఫలాసక్తి లేకుండా భగవత్ ప్రీత్యర్థం మనం కర్మ ఓనరించినట్లయితే అది కర్మ బంధాలు ఏర్పరచదు, కాబట్టి దానిని అకర్మ అంటాము. అంతేగాని పని చేయకుండా ఉన్నంత మాత్రాన అకర్మ అవ్వదు. వికర్మ అంటే చెడు పని. సింపుల్గా గుర్తుంచుకోవాలి అని, చెడు శాస్త్రాలు వద్దు అని చెప్పిన చెడు పని. ఓకే. సో అవి భగవంతుడు ఎంతకాలం క్రితం చెప్పారు అంటే, ఈ రకంగా మనం క్యాలిక్యులేట్ చేస్తే 27 యుగ చక్రాలు అయిపోయాయి. యుగ చక్రం అంటే ఒక 4 యుగాలు కలిపితే ఒక దివ్య యుగం లేదా యుగ చక్రం అంటాము. సో 27 యుగ చక్రాల్లో ఇన్ని లక్షల సంవత్సరాలు. ఈ 28వ యుగ చక్రంలో 3 యుగాలు అయిపోయాయి. కలియుగంలో ఇన్ని సంవత్సరాలు కూడా అయిపోయాయి. కాబట్టి మొత్తం 120 మిలియన్ సంవత్సరాలు, లక్షలు చూస్తే 1205 లక్షల సంవత్సరాల క్రితం సూర్యుడికి ఈ జ్ఞానాన్ని బోధించడం జరిగిందని చూసాం. ముఖ్యమైన గురు పరంపరలు చూసాం. మరి ఇది బ్రహ్మ గౌడీయ మధ్వ సంప్రదాయం అని చూసాము, ప్రభుపాద సంప్రదాయం. ఈ భగవద్గీతలో భగవంతుడు ఆయన మహత్యాల గురించి చూస్తాము. 10వ అధ్యాయంలో ఆత్మజ్ఞానం గురించి చూసాం. భగవంతుడికి మనకి ఏ రకంగా సంబంధం ఏర్పరచుకోవచ్చు ఆ భగవంతుడితో అన్నది ప్రతి అధ్యాయంలో ఏదో ఒక శ్లోకంలోనో
ఉంటుంది. అందుకే ప్రతి అధ్యాయానికి యోగం అనే పేరు. ఎందుకు యోగం అంటే భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవడం కాబట్టి, ఎలా ఏర్పరచుకోవాలో కనీసం ఒక శ్లోకంలోనే ఉంటుంది కాబట్టి. సో అది. ఇక అర్జునుడేమో మరి నువ్వు ఇప్పుడు పుట్టి అప్పుడు సూర్యుడికి చెప్పానంటున్నావు అదెలా సాధ్యం అంటే, అప్పుడు నేను మరి ఇలా ఈ ప్రతి యుగంలో పుడతాను. నీకు గుర్తులేదు ఆ విషయం. నీ పూర్వజన్మల విషయం నీకు గుర్తుండదు. అందరూ మళ్ళీ మళ్ళీ పుడుతూనే ఉంటారు. అయితే అంటే మోక్షం వచ్చే వరకు అని మనం అర్థం చేసుకోవాలి. ఎందుకంటే ఇప్పుడే ఆ మోక్షం గురించి చెప్తున్నారు కాబట్టి. అకర్మ తత్వంలో చేసినప్పుడు బంధాలు ఏర్పడకపోతే మరి మోక్షం అంటే ఈ జనన మరణ చక్రం నుంచి బయటపడతాం. అప్పటి వరకు ఇలా పుడుతూనే ఉంటారు. సో మనుష్యులకి మనకి ముందు జన్మలు గుర్తుండవు. నాకు అన్ని గుర్తుంటాయి అని చెప్తూ నేను ప్రతి యుగంలో ఇలా నాకు అవసరం లేకపోయినా నాశనం లేని వాడినైనా అందరికీ ప్రభువునైనా నేను అవతరిస్తూనే ఉంటాను ఇలా భూమి మీద. మరి ఎప్పుడెప్పుడు ధర్మం తగ్గుతుందో అధర్మం పెరుగుతుందో ధర్మాన్ని పునరుద్ధరించడానికి నేను వస్తాను. అది ఎందుకు అంటే దుర్మార్గులను శిక్షించడానికి, సాధువులను రక్షించడానికి, ధర్మాన్ని మళ్ళీ స్థాపించడానికి నేను అవతరిస్తాను అని చెప్పారు. ఇంకా ఆయన్ని తెలుసుకోవడం, భగవంతుని తెలుసుకోవడం వల్ల ఉపయోగం ఏమిటి అంటే, మళ్ళీ మనకి ఈ దేహం వదిలిన తర్వాత పునర్జన్మ అనేది ఉండదు. భగవంతుడిని అర్థం చేసుకున్న తర్వాత. ఎవరు అర్థం చేసుకుంటారు అంటే, వీతరాగ భయక్రోధ. రాగాన్ని అంటే రాగద్వేషాలు నాది అనేటటువంటి ఆ మమత్వము, ఆ స్వార్థము, భయము, క్రోధాన్ని ఎవరైతే వదిలిపెట్టగలుగుతారో, వదిలిపెట్టి మన్మయ మాం ఉపాశ్రిత, నన్ను ఆశ్రయించిన వాళ్ళు అంటే భగవంతుని శరణు వేడిన వాళ్ళు, పూర్తిగా శరణాగత తత్వంలోకి వెళ్ళిన వాళ్ళు. బహావో జ్ఞాన తపస, ఇలాంటి ఎంతో మంది. బహావో అంటే బహు అంటే ఎన్నో అని కదా. ఎంతో మంది జ్ఞాన తపస్సులు పూత అంటే పవిత్రమయ్యారట. ఎలా మద్భావం ఆగత, నా భావాన్ని పొంది అంటే భగవంతుడి తత్వాన్ని పొంది అర్థం చేసుకుని. అంటే ఏమిటి అర్థం చేసుకోవడం అంటే మాటలతో కాదని పదే పదే చెప్పుకుంటున్నాం. అర్థం చేసుకోవడం ఏంటంటే మనం ఎక్స్పీరియన్స్ చేసి అర్థం చేసుకోవడం. పక్కవాడికి నొప్పి అన్నప్పుడు అయ్యో పాపని నొప్పి అనుకుంటాం, మనకు అదే నొప్పి వచ్చినప్పుడు కానీ ఆ నొప్పి అనేది ఎలా ఉంటుందో తెలియదు. సింపుల్ ఎగ్జాంపుల్. అలాగే ఇది భగవతత్వం అని చదవడం వేరు, వినడం వేరు, మనం ఆ తత్వానికి వెళ్ళగలగడం వేరు. ఎవరైతే ఆ తత్వానికి వెళ్ళగలిగారో వాళ్ళు మరి ఈ రకంగా భగవంతుడిని అర్థం చేసుకుని వాళ్ళు జనన మరణ చక్రం నుంచి బయటపడతారు. పునర్జన్మ అనేది ఉండదు. సో అది భగవంతుడిని అర్థం చేసుకోవడం వల్ల ఏమిటి నెక్స్ట్ ఏం జరుగుతుంది అంటే అది జరిగేది. సో ఆయన మరి ఆ తత్వం ఏమిటి అంటే త్రిగుణాలకు అతీతం, రాగ భయ క్రోధాలను వదిలిపెట్టగలుగుతాం. సో ఈ త్రిగుణాలు ఉన్నంత వరకు కూడా మనకి ఈ భౌతికత్వం, ఈ భౌతిక స్వభావం, ఈ స్వార్థము, రాగద్వేషాలు ఇవన్నీ కూడా ఉంటూ ఉంటాయి. కోపాలు, తాపాలు. సో అవన్నీ మరి త్రిగుణాతీతంగా వెళ్ళగలిగిన వాడికి ఉండవు. కాబట్టి ఎవరైతే ఇవన్నీ అంటే వాళ్ళు ఆ తత్వానికి వెళ్ళిన వాళ్ళకి ఈ రాగం ఉండదు, భయం ఉండదు, క్రోధం ఉండదు. కాబట్టి ఈ రాగ భయ క్రోధాలన్నిటినీ వదిలిన వాళ్ళు అని చెప్పి అలా ఎంతో మంది నన్ను ఆశ్రయించి. అది నెక్స్ట్ పాయింట్ ఏంటి, శరణాగత తత్వం. శరణాగత తత్వం అంటే అసలు ఏమిటి? భగవంతుడు ఏది ఇచ్చినా మనం ఆయన ప్రసాదంగా భక్తితో స్వీకరించి సమత్వంతో ఉండే స్థితికి రాగలగడం, అది శరణాగత తత్వం. ఏదో కష్టాలు ఇచ్చాడు భగవంతుడు, మనం అన్నీ మంచి చేస్తే ఇలా చేశారేమిటి అని మనం అనుకుంటే మనం ప్రశ్నించేంతటి వాళ్ళం కాదు, మనకు విషయం తెలియదు. ఎందుకంటే మనం ఏదో ఈ జన్మలో అన్ని మంచి చేస్తాం అనుకోవచ్చు. మనం ఏ జన్మలో మనకి ఏది రావాలో ఆయన కరెక్ట్గానే మనకు ప్రాప్తం చేస్తూ ఉంటారు. కాబట్టి మనం అది అర్థం చేసుకుని ఏది వచ్చినా అది భగవంతుడు, ఏదైనా సరే ఆయన చేసేది పర్ఫెక్టే అని మనం దాన్ని ప్రసాదంగా, మనకు కష్టం అనిపించవచ్చు కానీ దానికి కారణం ఉంది. ఎప్పుడో ఒకప్పుడు మనం ఏదో చేయబట్టి మనకి ఎలా జరగాలని ఉంటే అలా జరుగుతుంది. సో ఎవరి కర్మకు వాళ్లే బాధ్యులు అనే మాట కూడా మీరు వినే ఉంటారు. అదే కర్మ సిద్ధాంతం. ఆ సిద్ధాంతం మీదే ఈ ప్రపంచం, ఈ విశ్వం నడిపిస్తున్నాడు భగవంతుడు. లేదంటే బాధ్యత లేకుండా ఎవరిష్టం వచ్చినట్లు వాళ్ళు చేసి మరి కాన్సిక్వెన్సెస్ ఫలితం లేకుండా ఉంటే ఇంక న్యాయం ధర్మం ఎలా ఉంటాయి?
కాబట్టి అందరూ ఈ రకంగా పాపభీతి అనేది, దైవభక్తి అనేది ఉన్నప్పుడే ఎవరైనా మరి సరి అయిన నడతలో ఉంటారు. సో బేసిక్ రూల్ అది అన్నది మనం మొన్న క్లాస్లో కూడా చూసాం. దానికి ఎగ్జాంపుల్ కూడా ఏం చెప్పుకున్నాం, భౌతిక తత్వం శాస్త్రం అయిన ఫిజిక్స్లో కూడా మరి ఆ థియరీ ఆఫ్ రిలేటివిటీ అంటే మన ప్రవర్తనను బట్టి అవతల దానికి రియాక్షన్ ఉంటుంది అనేది అక్కడ కూడా వాళ్ళు ఇట్లా కనుక్కుని ఈ భౌతిక తత్వంలో కూడా ఉంది. ప్రతి పనికి మనం ఎంత ఫోర్స్తో బంతిని కొడతామో గోడకేసి అంతే ఫోర్స్తో వెనక్కి వస్తుంది కదా. సో అలాగే మనం ఎటువంటి పనులు చేస్తే అటువంటి ప్రతిఫలం మనకి వస్తుంది. కాబట్టి అది ఆ విషయాన్ని అర్థం చేసుకుని ఆ ప్రతిఫలాసక్తి లేకుండా ఈ రాగభయ క్రోధాలను వదిలి భగవంతుని ఆశ్రయించి ఏది జరిగినా భగవత్ ప్రసాదం అనే సమత్వంతో మనం ఉన్నప్పుడు, రియాక్షన్ లేనప్పుడు ఏం జరుగుతుంది, గోడకు బంతి వేసి కొట్టలేదనుకోండి, బంతి ఎక్కడున్నది అక్కడే ఉంటుంది, ఎక్కడ ఉండాల్సింది అక్కడే ఉంటుంది. మనం తీసి దాన్ని కొడితే అది ఎంత గట్టిగా కొట్టామో అంత గట్టిగా మన వైపుకి తిరిగి వస్తుంది. సో అలా మనం ప్రతిఫలాసక్తిని బంతిని పక్కన పెట్టినట్టు ప్రతిఫలాసక్తిని పక్కన పెట్టి మన పని మనం చేసుకుంటే మనకి ఏ రియాక్షన్ రాదు, ఏ ప్రతిఫలం, ఏ కర్మబంధాలు మనకి రావు. కర్మబంధాలు కూడా అటువంటివి అన్నమాట. ప్రతిఫలాసక్తితో చేశాము అంటే అవి మనకి ఏర్పడతాయి. కాబట్టి ఆ కర్మ ఫలాసక్తి లేకుండా భగవంతుడు ప్రసాదం అనుకుంటూ మనం ఏదొచ్చినా నిగ్రహంగా ఉండగలిగినప్పుడు, ఆ ఉద్దేశంతోనే పని చేయగలిగినప్పుడు అది శరణాగత తత్వం. సో అది రాగద్వేషాలతో కాకుండా డ్యూటీ అనుకుంటూ పనిచేస్తూ భగవంతుడిని ఆశ్రయించి ఏది జరిగినా ఆయన ఇది మనకి ఇచ్చింది అనే సంతృప్తితో ఉండగలిగినప్పుడు అటువంటి వాళ్ళు పవిత్రులై భగవంతుడి తత్వం అది. ఆయనకి ఏ రియాక్షన్ లేదు, తను చేయవలసిన పని ఆయన చేసుకుంటూ పోతున్నారు. సృష్టి స్థితి లయ, దానివల్ల ఆయనకు వచ్చేది లేదు, ఆయనకి తీరే కోరిక లేదు, ఆయనకు అసలు కోరికలు లేవు. కాబట్టి ఆ రకమైన స్టేట్ ఆఫ్ మైండ్కి స్థితికి రాగలిగిన వాళ్ళు మరి భగవత్ తత్వాన్ని నిజంగా అర్థం చేసుకున్న వాళ్ళు అని అర్థం. అలాంటి వాళ్ళు మరి మళ్ళీ ఆయన తత్వాన్ని అంత బాగా తెచ్చుకున్నప్పుడు మరి వాళ్ళు ఎక్కడుండాలి, భగవంతుడి భగవద్ధామంలోనే ఉండటానికి అర్హులవుతారు. అది మళ్ళీ ఇంక వాళ్ళకి ఈ జనన మరణ చక్రంలో ఉండరు. అలా తర్వాత మనం ఏ రకంగా శరణు వేడితే భగవంతుడు ఆ రకంగా అనుగ్రహిస్తారు. ఎవరికి వీలైన పద్ధతిలో వాళ్ళు నన్ను శరణు వేడతారు. కొందరు కర్మయోగంలో, కొందరు భక్తి యోగంతో, కొందరు అష్టాంగ యోగంతో, కొందరు జ్ఞానయోగ మార్గంలో. అందుకే భగవంతుడు ఇన్ని మార్గాలు చెప్పారు. ఏదో ఒక మార్గం ఎవరో ఒకళ్ళకి వారి స్వభావాన్ని బట్టి నచ్చకపోతుందా అని మరి మనుషులు ఒకటి చెప్తే మాకు అర్థం కాలేదని ఊరుకునే వాళ్ళు ఉండొచ్చు. మనలాంటి వాళ్ళు బోల్డ్ మంది మనకి ఇన్ని మార్గాలు చెప్పినా మరి మనం కొంచెం ఫాలో అవడం కొద్దిగా మొదట్లో కష్టం అనిపిస్తుంది కదా. సో అలా భగవంతుడు మన వీలుని బట్టి మనం ఏదో ఒక మార్గాన్ని ఎంచుకుంటామని ఇన్ని మార్గాలు చెప్పారు. అయితే అన్నిటికంటే సులభ మార్గం భక్తి మార్గం అని చెప్పేసి మనం చూస్తున్నాం. ప్రభుపాద అదే సూచించారు. సో కర్మ చేస్తూనే అలా భక్తితో కూడా చేయొచ్చు అని. సో ఇక మరి జనులందరూ కూడా ఇలా కోరికలు తీర్చుకోవడం కోసం మరి భగవంతుని దేవతల్ని పూజిస్తూ ఉంటారు. ప్రతిఫలాలు వస్తూ ఉంటాయి. ఇక నేను వాళ్ళ యొక్క స్వభావాన్ని బట్టి, వాళ్ళ పనులను బట్టి 4 రకాలుగా విభజించాను. బ్రాహ్మణులని, క్షత్రియులని, వైశ్య శూద్రులని అని చెప్తూ ఇంకా ఏం చెప్పారు, నన్ను ప్రభావితం చేసే కర్మ ఏదీ లేదు. నేను ఎలాంటి కర్మ నేను వాంఛించను, నాకు ఏది కావాలని ఉండదు. నన్ను గురించిన ఎవరైతే ఈ సత్యాన్ని తెలుసుకుంటారో వాళ్ళు కూడా కర్మఫలాలతో బంధించరు. అంటే తెలుసుకోవడం అంటే ఏమిటో ఇప్పుడే చెప్పుకున్నాం. తెలుసుకోవడం అంటే మాటలతో కాదు. ఈ రకమైన మెంటాలిటీకి ఎవరు రాగలుగుతారు? కర్మ ఫలితాలను వాంఛింపకుండా బాధ్యతగా చేసేవాళ్ళు అని అర్థం. ఎందుకు భగవంతుడు ఆ తత్వం. ఏ కర్మ నన్ను ప్రభావితం చేయదు. ఎందుకు? ఆయన ఫలితం కోసం చేయడంలా, నా డ్యూటీ అనుకుని చేస్తున్నారు. ఆ రకంగా మీరు కూడా ఉంటే మీరు కూడా ఈ తత్వాన్ని తెలుసుకుంటారు, మీకు కర్మబంధాలు ఏర్పడవు.
సో ఇంతకు ముందు మరి ఇలాంటి అండర్స్టాండింగ్ తోనే చాలా మంది మునులు నన్ను ఈ రకంగా అర్థం చేసుకుని వాళ్ళు కూడా ముక్తిని పొందారు. ఎందుకు? ఫలాసక్తిని వదులుకున్నారు కాబట్టి. ఆ తర్వాత కర్మ, అకర్మ, వికర్మలంటే ఏమిటో అందరూ కన్ఫ్యూజ్ అవుతున్నారు. సో అకర్మ అంటే, కర్మ అంటేనేమో శాస్త్రాలు చేయొచ్చు అని చెప్పే మంచి పనులు, అకర్మ అంటే మరి ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు బంధాలు ఏర్పడినప్పుడు అది అకర్మ అవుతుంది. ఇక వికర్మ అంటే చెడు పనులు అని చెప్పారు. ఈ కర్మల్ని అర్థం చేసుకోవడం అది అంత ఈజీ కాదు. అది ఎందుకని చక్కగా అర్థం చేసుకుని కర్మ చేయాలి అని చెప్తున్నారు. చెప్పి అకర్మ, వికర్మ, కర్మ అంటే ఏమిటో చెప్పారు. సో ఈ కర్మలో అకర్మలో కర్మను చూసేవాడు బుద్ధిమంతుడు అన్నాడు. సో కర్మలో అకర్మ, అకర్మలో కర్మ, ఇది ఏమిటో ఒకసారి ఎవరైనా చెప్పగలరా? మనం ఈ విషయం గురించి చెప్పుకున్నాం లాస్ట్ క్లాస్లో. తెలిసిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి, లేదా చాట్ బాక్స్ లో పెట్టినా పర్వాలేదు. కర్మలో చూస్తున్నారు ఆన్సర్. హరే కృష్ణ. చంద్ర ప్రేమ తరంగిణి మాతాజీ, హరే కృష్ణ, చెప్పండి. వినిపిస్తుంది, చెప్పండి. మనం పని చేయడం, అకర్మ అంటే మనం చేసిన పనిని భగవంతునికి ప్రతిఫలం ఆశించకుండా ఇవ్వడం. అది అకర్మ. వెరీ గుడ్. అయితే ఇక్కడ ఏమంటున్నారు? కర్మలో అకర్మలో కర్మను చూస్తున్నాడట. కర్మలో అకర్మను చూస్తున్నాడు, అకర్మలో కర్మను చూస్తున్నాడు. అంటే దాని అర్థం ఏమిటి? సో కర్మ అంటేనేమో మనం చేయవలసిన పని, ఓకే. సో ఆ పనిని అకర్మగా చూస్తున్నాడు. అంటే ఎలా చూస్తున్నాడు? ప్రతిఫలాసక్తి కోసం చూడడంలా అకర్మగా చూస్తున్నాడు. నా బాధ్యత, ప్రతిఫలం ఎలా ఉన్నా ఇది చేయవలసిన డ్యూటీ నాది అని అలా చూస్తున్నాడు పనిని. అంతేగాని ఇదేదో లాభం కోసం చేద్దామని చూడడంలా. కర్మ, ఓ పని ఉంది. ఇప్పుడు సింపుల్ ఎగ్జాంపుల్, వ్యాపారం చేయాలి, మన కుటుంబాన్ని పోషించడానికి అవ్వనివ్వండి, దేనికైనా సరే, అది మన బాధ్యత కదా. సో మనం ఏదో ఒక పని చెయ్యాలి, చేసి మరి మనం కుటుంబ పోషణ చేసుకోవాలి. అది మన బాధ్యత, చేస్తాం. కానీ దాన్ని ఇంత వస్తే బాగుండు, అంత వస్తే బాగుండు, ఇంత వస్తే ఇన్ని మేడలు కట్టుకోవచ్చు, అంత వస్తే అన్ని కార్లు కొనుక్కోవచ్చు అని ఎంతసేపు ఆ ప్రతిఫలం మీద దృష్టి లేకుండా నా బాధ్యతగా నేను ఈ వ్యాపారం, ఉద్యోగం చేసి, నేను బాగా చేసి చేయడమే నా జాబ్, నా బాధ్యత. ఆ తర్వాత ఏదొచ్చినా మరి భగవంతుడి యొక్క ప్రసాదం అనేటటువంటి ఆ కోరిక, విపరీతమైన కోరిక ఉండే మెంటాలిటీని తగ్గించుకున్నప్పుడే మనకి బంధాలు ఏర్పడవు. ఆసక్తి తగ్గించుకుంటేనే అని చూసాం. కాబట్టి ప్రతి పనిని అతను అలా బాధ్యతాయుతంగా చూస్తాడు, కానీ లాభం కోసం అన్నట్టు ఆ ప్రతిఫలం మీద ఆసక్తితో చూడడు. కాబట్టి అకర్మగా చూస్తున్నాడు ప్రతి పనిని. కర్మలో అతను అకర్మను చూస్తున్నాడు కానీ ప్రతిఫలాన్ని చూడడంలా, బాధ్యతను చేయవలసిన విధానాన్ని చూస్తున్నాడు. అకర్మ అంటే అది కదా. సో అకర్మగా చూస్తున్నాడు ప్రతి పనిని. కర్మలో అకర్మ అంటే అది అర్థం. ఇకపోతే అకర్మలో కర్మ అంటే ఇలా ప్రతిఫలాసక్తి లేకుండా చేయడం అకర్మ. అకర్మనే కర్మ అనుకుంటున్నాడు, కానీ మనమోటి వాళ్ళం ఏమనుకోవచ్చు? కర్మ అంటే లాభం కోసం చేసే పని అనుకోవచ్చు. కానీ అతను అలా అనుకోవడంలా, ఇలా లాభం కాదు, మన బాధ్యతగా చేయడమే మన డ్యూటీ అనుకుంటున్నాడు అనమాట. కర్మనే కర్మ అనుకుంటున్నాడు, అంతేగాని ప్రతిఫలాసక్తితో చేసే కర్మని కర్మ అనుకోవడంలా. అతను కర్మ అంటే అసలు అలా అకర్మే కర్మ అనుకుంటున్నాడు. అంటే ప్రతిఫలాసక్తి లేకుండా చేయడమే పనిచేసే విధానం అనుకుంటున్నాడు అనమాట. అది అర్థమైంది కదా డిఫరెన్స్. హరే కృష్ణ. ఈ పాయింట్ అర్థం కాని వాళ్ళు ఎవరైనా ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. ఇది యూజువల్గా కొంచెం కన్ఫ్యూజింగ్ పాయింట్ కాబట్టి అడుగుతున్నాను. మీకు ఎంతవరకు నేను చెప్పిన విషయం అర్థమైంది? అర్థం కాకపోతే హరే కృష్ణ. సుగుణ మాతాజీ, నందిని ఒకసారి చెప్పండి మాతాజీ.
సో మీరు చదవండి మాతాజీ, కర్మలో అకర్మ, అది చదవండి ఆ పాయింట్ ఒకసారి చదవండి మాతాజీ. ఎదురుగుండే స్క్రీన్ ఉంది కదా, కనిపిస్తోంది కదా నందిని మాతాజీ. కర్మ ఎందు మాతాజీ వినపడుతుందా? వినిపిస్తోంది, చెప్పండి. హలో. కర్మ వినిపిస్తోంది. ఎందు అకర్మను మరియు అకర్మ ఎందు కర్మను గాంచువాడు మానవులలో బుద్ధివంతుడు, అట్టివాడు అన్ని రకముల ఓకే, కర్మల యందు నియుక్తుడైనను ఆధ్యాత్మిక స్థితి ఎందున వాడే యగును. ఆధ్యాత్మిక అలా చేసి అంటే ఏం అర్థమైంది? కర్మలో అకర్మలో కర్మను చూసేవాడు బుద్ధిమంతుడు అంటున్నారు. అలాంటి వాడు ఎలా ఉంటాడు అంటే, అన్ని కర్మలు చేస్తున్నా కూడా, నియుక్తుడైన అంటే అన్ని పనులు చేస్తున్నా కూడా అతను ఆధ్యాత్మిక స్థితి అంటే స్పిరిచువల్ గానే ఉంటాడు. ఆధ్యాత్మిక స్థితి అంటే ఏంటి? రాగద్వేషాలు లేకుండా మరి పవిత్రంగా, ఏమీ ఎక్స్పెక్ట్ చేయకుండానా మాతాజీ? ఏమీ మరి ప్రతిఫలాసక్తి లేకుండా, ఏమీ ఎక్స్పెక్ట్ చేయకుండా ఉంటారు. ఎవరు? కర్మలో అకర్మను చూసేవాడు. అసలు అకర్మ అంటే ఏమిటి? ఎక్స్పెక్టేషన్ లేకుండా పనిచేయడం. ఇప్పుడు మీరు చెప్పినట్టు ఏమీ ఎక్స్పెక్ట్ చేయకుండా. అకర్మ అంటే ఎక్స్పెక్టేషన్ లేకుండా పని ఎలా చేస్తాం? ఉద్యోగం చేస్తే జీతం వస్తుందనేగా అని ఒక డౌట్ వస్తుంది ఎమ్మటి మన మనసులో. అక్కడ ఉద్యోగం జీతం లేకుండా చేయమని కాదు, జీతం తీసుకో, కానీ ఆ జీతం ఎప్పుడు వస్తుంది? ఇంత వస్తుందా, అంత వస్తుందా, దాంతో ఏది కొనుక్కుందాము అని లేదా వ్యాపారం చేసినప్పుడు మొదలు పెట్టిన వెంటనే ఎంత లాభం వస్తుంది, వస్తే ఏం చేద్దాం అంటూ లాభం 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 అంటూ జీతం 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 అంటూ దృష్టి అంతా కూడా ఇలా వచ్చే లాభం మీద తప్ప అంతటి అటాచ్మెంట్ వద్దు. నీ పని నువ్వు సక్రమంగా చెయ్యి, వచ్చేదేదో వస్తుంది. ఇది మన డ్యూటీ, మనం జాబ్ చేయడం, మన కుటుంబాన్ని పోషించడం మన బాధ్యత. ముందు చేసుకుంటే ఎంతో కొంత వస్తుందనే మొదలు పెట్టాం జాబ్ చేయటం. ఎందుకు చేస్తున్నాం? ఆ మనీ అవసరం అనే చేస్తున్నాం. కానీ ఎంతసేపు దాని గురించేనా నీకు ఆలోచన? ఎంతసేపు ఆ కోరికల మీదైనా, ఎంతసేపు ఆ ప్రతిఫలం మీదైనా నువ్వు ఇది నా బాధ్యత అనేటటువంటి మైండ్ కంట్రోల్ నేర్చుకో, ఆ సమత్వం నేర్చుకో, వచ్చేది వస్తుంది. ఒక్కోసారి నష్టం కూడా రావచ్చు వ్యాపారాలు చేస్తే. నువ్వు చేయగలిగింది ఏమిటి? వ్యాపారాన్ని నువ్వు సవ్యంగా చేసుకోవడం, కరెక్ట్గా. మరి లాభం వస్తే సరే, బాగానే ఉంది, నీ కుటుంబాన్ని పోషించుకో. నష్టం రావచ్చు, నువ్వు బాగా చేసేదే ఉంది, మళ్ళీ తర్వాత ఏం చేయాలో ఆలోచించుకో. అంతేగాని ఈ ప్రతిఫలం గురించి, లాభం వస్తుందా, అమ్మో నష్టం వస్తుందేమో అంటే ఇలా ఆలోచిస్తూ కూర్చోవద్దు. అవే నీ కర్మబంధాలు అని చెప్పారు. సో కర్మబంధాలు ఇంకొక రకంగా కూడా అర్థం చేసుకోవచ్చు. ఏమిటి? ప్రాక్టికల్గా ఆలోచిస్తే మరి ఇలా దుఃఖించి నష్టం వచ్చినప్పుడు నువ్వు డిప్రెస్ అయిపోతే ఏమవుతుంది? మళ్ళీ దాన్ని వ్యాపారం అభివృద్ధి చేసుకునే మూడు కూడా ఉండదు నీకు. డిప్రెషన్లోకి వెళ్తే మొత్తం నాశనం అయ్యే ప్రమాదం ఉన్నది. కాబట్టి నువ్వు నిలదొక్కుని నువ్వు చేయవలసింది ఏమిటో చూస్తేనే నీకు మళ్ళీ జీవితం సరిగ్గా సాగేది కదా. నష్టం పోయామని మనం ఏడుస్తూ కూర్చుంటే ఏమైనా వస్తుందా? మరి తిరిగి నష్టం ఏమైనా పోతుందా మనం దుఃఖించినంత మాత్రాన్ని? దానివల్ల ఇంకా నష్టం తప్ప మనకి ఇంకా వచ్చేది ఏమి కూడా లేదు. సో ప్రాక్టికల్గా చూసినా ఇది భగవంతుడు చెప్పింది ఎంతో ఉపయోగకరం, లాజికల్ కూడా. ఓకే, సో ఏదొచ్చినా అలా స్థిమితత్వంతో ఉన్నవాడికే మరి మనశ్శాంతి కూడా. ఈ కలవరాలు దుఃఖాలు పెట్టుకుని చేసేదేముంది? చేయవలసింది ఎలాగూ చేయక తప్పదు. కాబట్టి అలా ఉండడం నేర్చుకోండి. అది ఎంతసేపు ఆ తాపత్రయాలు వదిలి మీ డ్యూటీ ఏమిటో, మీ పని ఏమిటో మీరు సక్రమంగా చేసుకోండి. వచ్చేదేదో వస్తుంది, తప్పదు. దాని మీద నీకు కంట్రోల్ లేదు. ఆ తప్పదంటే అనుకోకుండా ఎలా ఉంటావు? నష్టం ఓకే అనుకున్నాం, ఏమొచ్చింది మనకి అనుకున్నందువల్ల? బాధ తప్పిందా? ఆ బాధ పట్టడం వల్ల ఏమన్నా నష్టం పోయిందా? పైగా మనకి ఇంకా బాధ కలిగి మళ్ళీ వ్యాపారం మీద కూడా మైండ్ సరిగ్గా పెట్టలేకపోతాం. కాబట్టి నిగ్రహించుకున్న వాడే మరి వీటన్నిటిని ధైర్యంగా తట్టుకోగలిగి నిలదొక్కుకోగలుగుతాడు. కాబట్టే ఇలాంటి మనస్తత్వం అవసరం. అందుకే భగవంతుడు ఇదే నీకు అన్ని దుఃఖాల నుంచి నిన్ను బయటపడేసే విధానం.
నువ్వు ఆ సమత్వంతో ఉండు. అదే అకర్మ. నీకు దుఃఖాలు ఉండవు, అశాంతి ఉండదు, నీకు మోక్ష మార్గం ఇది అని చెప్పారు. ఓకే, ఈ పాయింట్ అకర్మ అంటే ఇలాంటి భావంతో ఎక్స్పెక్టేషన్ లేకుండా, అంటే వచ్చిన డబ్బు వదిలేసుకోమనడంలో, వ్యాపారంలో ఏదొచ్చినా తట్టుకునే శక్తితో నిలబడు. నువ్వు దాని గురించే ఆలోచిస్తూ వస్తే బాగుండు అనుకుని రానప్పుడు నువ్వు డిప్రెస్ అయిపోకు, డిసప్పాయింట్ అయిపోకు. అది వచ్చిన తర్వాత నువ్వు మళ్ళీ గర్వంగా నేను ఎంతో గొప్పగా చేయబట్టి ఇలా వచ్చిందని విపరీతంగా గర్వపడిపోకు. ఏదైనా భగవత్ ప్రసాదం అని సింపుల్ మైండ్తో, హంబుల్ మైండ్తో ఉంటూ నీ డ్యూటీ నువ్వు చేసుకుంటూ పో అని చెప్తున్నారు. అందుకే అర్జునుడికి నేను వాళ్ళని చంపుతాను, వీళ్ళని చంపుతాను అంటే అర్జునుడికి మనసులో అహంకారం, నేను చంపగలను, ఇవన్నీ పక్కన పెట్టు. నీ బాధ్యత ఏంటి? వచ్చావు యుద్ధం చేయడానికి, ఒక రాజుగా, ఒక సైనికుడిగా. ఇక్కడ ఉన్న వాళ్ళందరూ వాళ్ళ డ్యూటీ ఏమిటంటే యుద్ధం చేయాలి. ఎవరితో చేస్తున్నాను, ఎందుకు చేస్తున్నాను, వాళ్ళందరినీ చంపేస్తాను, లేదా వాళ్ళు నన్ను చంపుతారేమో, ఈ ఆలోచనలు పక్కన పెట్టి చేయవలసింది చెయ్యాలి అని చెప్తూ ఈ విషయాలు చెప్పడం జరిగింది. సో కర్మలో అకర్మ అంటే అకర్మ విధానం అది. మనం ఏది జరిగినా అలా స్థిమితత్వంతో ఉండగలుగుతాం, రియాక్ట్ అవ్వకుండా ఉండగలుగుతాం. అలా ఉన్నప్పుడు నీకు బంధాలు మాతాజీ ఏమిటి మాతాజీ? బ్యాలెన్స్డ్ గా ఉండటం మాతాజీ. అది చెప్తున్నా, వెరీ గుడ్. బ్యాలెన్స్డ్ గా అలా సమత్వం అంటాం మనం తెలుగులో. ఇంగ్లీష్ లో బ్యాలెన్స్డ్ ఈక్వానిమిటీ అనే పదం కూడా ఉన్నది దానికి. సో అట్లా ఉన్నప్పుడు మరి అలా, అందుకే మనం వీడేంటి ఏదొచ్చినా ఏదేంటి ఉలకడు, పలకడు, తొణకడు, బెనకడు, ఏదో నిర్వికారంగా ఉంటాడు అని మనం కొంతమంది రియాక్షన్ లేని వాళ్ళని అనుకుంటూ ఉంటారు. కానీ అలా ఉన్నవాడే మరి అలా లేనివాడేమిటి, ఏదైనా వస్తే లాభం వస్తే పొంగిపోవడం, ఎగిరిపోవడం, గర్వపట్టం చేస్తాము. మన ప్రతాపమే అంతా, మనం చాలా గొప్పగా చేయబట్టి అన్ని బ్రహ్మాండంగా జరిగాయి అనుకుంటాం. అదే నష్టం వస్తే ఒకటే దుఃఖపడిపోయి దుఃఖము, కోపము, ఆవేశం అన్నీ వచ్చేస్తాయి. సో అది ఏమీ లేనప్పుడు ఎప్పుడు మనస్థిమితంగా ఉన్నవాడికి ఏ కలవరం ఉండదు కదా, ప్రశాంతంగానే ఉంటాడు. మళ్ళీ సో అలా ఎలా ఓకే, ఉండకుండా మనం చేయగలిగింది ఏమిటి? ఏడవడం వల్ల కానీ, ఇంకా మన బ్లడ్ ప్రెషర్ పెరిగి మనకి ఇంకా లేనిపోయిన జబ్బులు కూడా వస్తాయి. కాబట్టి ఆ స్థిమితత్వం అనేది ముఖ్యం. మంచిగా బ్యాలెన్స్ తత్వం అనేది ముఖ్యం. అది ఎలా తెచ్చుకోవచ్చు అంటే ఇలా భక్తి మార్గంలో భగవంతుడు మరి ఏది ఇచ్చినా మనకి ఆయన అది సూట్ అవుతుంది కాబట్టి మన కర్మలకు తగ్గ రియాక్షన్ ఆయన ఇస్తున్నాడు. ఈ జన్మలో కాకపోయినా ప్రీవియస్ జన్మలో ఏదో చేసినప్పుడు ఆ కర్మలు ఎప్పుడో ఒకప్పుడు అనుభవించాలి. చెప్పుకున్నాం కదా, కర్మ సిద్ధాంతం అంటే మనం చేసిన పనికి కరెక్ట్ గా ప్రతిఫల ఆసక్తితో చేస్తే ఆ ఏదో ఒక బంధాలు ఉంటాయి. సో అది కర్మ సిద్ధాంతం. ఇప్పుడు కర్మలో అకర్మ అన్నాము అంటే ఇలా ఏ పనినైనా అకర్మ విధానంలోనే చేస్తాడు, ప్రతిఫలాసక్తి లేకుండా. అది కర్మలో అకర్మ. అతను చేసే ప్రతి పని అకర్మగానే ఉంటుంది. నెక్స్ట్ ఏమన్నారు, మరియు అకర్మలో కర్మ అంటే అకర్మే అసలు కర్మ అనుకుంటున్నాడు. ప్రతిఫలాసక్తి లేకుండా చేయడమే అసలు డ్యూటీ చేయడం అంటే అలాగే చేయాలనుకుంటున్నాడు. మనం ఏమనుకుంటాం, ఏదైనా పని చేసామంటే దానికి లాభం ఉండాలనుకుంటాం. కానీ ఇతను అకర్మే డ్యూటీ అనుకుంటున్నాడు. అంటే ప్రతిఫలాసక్తి లేకుండా చేయడమే కర్మ చేసే విధానం. పని చేయడం అంటే అలా చేయాలి అనుకుంటున్నాడు అన్నమాట. కర్మలో అకర్మను, అకర్మలోనే కర్మ అంటే కర్మ అంతా కూడా అకర్మ విధానంగానే ఉంటుంది అనుకుంటున్నాడు. పనిని చూసినప్పుడు ఇది ప్రతిఫలాసక్తి లేకుండా చేసే పని అనుకుంటాడు. మనమేమో పని అంటే ఏదో ప్రతిఫలం కోసం చేస్తాం అని అనుకోవచ్చు. అది అలా ఎవరైతే ఇలా అకర్మ పద్ధతిలోనే ఉండగలుగుతాడో ఎప్పుడు అతను బుద్ధిమంతుడు. అతను అన్ని పనులు చేస్తున్నా అతనికి ఏ రియాక్షన్స్, బంధాలు రావు. అందుకే అతను ఎప్పుడు ఆధ్యాత్మిక స్పిరిచువల్ స్టేజ్ లో ఉంటాడంటే రాగ భయ క్రోధాలేమి లేవు, రాగద్వేషాలు ఉండవు, ఎప్పుడు ప్రశాంతంగానే ఉంటాడు. అదే కదా మరి ఆధ్యాత్మికత. నిత్యానందంలో, సచ్చితానందంలో ఉండగలుగుతాం. ఆ సచ్చితానందం అంటే ఎంతో పెద్ద అర్థం అని కన్ఫ్యూజ్ అవ్వక్కర్లా. ఆ ప్రశాంత తత్వం, ఏ రాగద్వేష లేకుండా ప్రశాంతంగా ఉండటం, ఏ ఉద్వేగాలు లేకుండా అలా ప్రశాంత స్థితిలో ఉండగలగడం. అది
సో ఇలా చెప్పిన తర్వాత ఇంకా ఏ రకంగా రకరకాల మరి ఎలాంటిదైనా సంతృప్తితో ఉండేవాడు, ఏది వచ్చినా ద్వంద్వాలకు అతీతుడు, అంటే సుఖమైన దుఃఖమైన రియాక్ట్ కాకుండా ఒకే రకంగా ఉండగలిగిన వాడు, అసూయ లేనివాడు, జయమైన అపజయమైన ఒకే రకంగా ఉండేవాడు, జయం వస్తే పొంగిపోవడం, అపజయం వస్తే కృంగిపోవడం చెయ్యడు. ఇలాంటి వాడు ఏ పని చేసినా అతనికి ఏ కర్మబంధాలు ఏర్పడవు అంటున్నాడు. అలాగే ఈ త్రిగుణాల పట్ల ఎవరికైతే ఆసక్తి ఉండదో వాళ్ళు, అంటే గుణాతీతంగా ఇలా వెళ్ళగలిగినప్పుడు వాళ్ళు అన్ని పనులు ఏది చేసినా దివ్యంగానే ఉంటుంది, ఆధ్యాత్మికంగానే ఉంటారు. తప్పకుండా వాళ్ళు భగవంతుణ్ణి పొందుతారు. కొందరేమో యోగ విధానంలో దేవతలను పూజిస్తారు, పరబ్రహ్మం అనే అగ్నిలో మరి హోమాన్ని చేస్తూ ఉంటారు, అంటే పరబ్రహ్మాన్ని పూజిస్తూ ఆ రకంగా వాళ్ళు భగవద్ధామానికి వెళ్తారు. ఇంకా కొందరేమో వింటూ శ్రవణము కీర్తనలు, అంటే భగవంతుడి గురించి వింటూ భక్తి మార్గంలో ఆ రకంగా ఇంద్రియాలన్నింటినీ కంట్రోల్ చేస్తారు. సో భగవంతుడి గురించి విన్న కొందికి భౌతిక కోరికలు అవి కొంచెం తగ్గుతూ ఉండి ఆధ్యాత్మిక పెరుగుతూ ఉంటుంది కదా మరి మనం. సో అలా ఇంద్రియాలను కొంతమంది శ్రవణము వీటిల్లో లగ్నం చేసి ఆ కోరికలు అనేటటువంటి ఇంద్రియాలన్నిటినీ కూడా ఇటువంటి మనోనిగ్రహంతో వాళ్ళు కంట్రోల్ చేసుకుంటారు, భగవంతుడి స్టోరీస్ అవి వింటూ. ఇంకా కొందరేమో మరి ఈ హఠయోగం ఇవి చేస్తారు కదా, ప్రాణవాయువు, ఇటువంటి యోగులు ఆ యోగం ద్వారా మరి భగవంతుడిని పొందుతారు. కొందరేమో మరి ఉపవాసం చేస్తూ కూడా కఠిన వ్రతాలు చేస్తూ ఇలా కొంతమంది భగవంతుణ్ణి పొందటానికి ప్రయత్నిస్తారు అంటూ రకరకాల మార్గాలు ఎలా ఎవరు ఏది చూసుకుంటారో కొన్ని చెప్తారు. చెప్పి ఇవన్నీ కూడా పాప ఫలితాల నుంచి అందరినీ విముక్తులు చేస్తాయి ఈ ప్రయత్నాలన్నీ. ఇలాంటి యజ్ఞ ఫలితాల ఇలాంటి ఫలితాన్ని అనే అమృతాన్ని ఎవరైతే ఆస్వాదిస్తారో వాళ్ళు తప్పకుండా భగవంతుడిని పొందుతారు అని చెప్పి, ఇక యజ్ఞం చేయకుండా ఎవరు ఈ లోకంలో ఆనందంగా ఉండలేరు అని చెప్పారు. ఇంకా అలాంటిది ఇక ఈ లోకంలో ఈ జన్మలో యజ్ఞం చేయనప్పుడు ఆనందం ఉండదు అనుకున్నప్పుడు ఇంకా నెక్స్ట్ జన్మలో ఏముంటుంది, ఈ జన్మలోనే ఆనందాన్ని పొందలేని వాళ్ళు అంటున్నారనమాట. ఏవం బహువిధా యజ్ఞా వితతా బ్రాహ్మణో ముఖే కర్మజాన్ విద్ధితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్షసే. ఈ యజ్ఞాలన్నీ కూడా వేదాలు ఒప్పుకున్నాయి, చేయవచ్చు అని చెప్పేసి. అన్నీ కూడా రకరకాల కర్మల నుంచి వచ్చాయి ఇవన్నీ ఈ యజ్ఞాలు. కాబట్టి వాటిని నిజంగా నువ్వు అర్థం చేసుకోవటం వల్లే నీకు ముక్తి వస్తుంది, ఈ యజ్ఞాలన్నిటినీ నువ్వు కరెక్ట్గా అర్థం చేసుకుంటే అంటున్నారు. శ్రేయాన్ ద్రవ్యమయాద్యజ్ఞాత్ జ్ఞానయజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. సో పరంతప జ్ఞానయజ్ఞము ద్రవ్య యజ్ఞం కంటే కూడా మహత్తరం, గొప్పది ఈ జ్ఞానయజ్ఞం. కాబట్టి కర్మలన్నీ కూడా చివరికి దివ్య జ్ఞానంలోనే సమాప్తి అవుతాయి. అంటే డబ్బు కంటే కూడా ఈ జ్ఞానం గొప్పది. కాబట్టి ఏ పని చేసినా చివరికి ఈ జ్ఞానం వస్తేనే మరి ఆ కర్మకు కూడా ఫలితం అంటున్నారు అన్నమాట. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. అంటే అలా ప్రణిపాతేన అంటే మర్యాదగా ప్రశ్నలు వేస్తూ సేవలు చేస్తూ నువ్వు ఉంటే ఒక గురువుని చూసుకుని ఉపదేక్ష్యంతి తే ఉపదేశిస్తాడు నీకు జ్ఞానాన్ని. జ్ఞానిన ఎవరు, ఆ జ్ఞాని తత్వదర్శిన జ్ఞానాన్ని చూసినటువంటి ఆ గురువు నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు అని చెప్తారు. సో ఓకే, అది. సో ఎవరి దగ్గర జ్ఞానోపదేశం అంటే జ్ఞాని అంటే సరి అయిన గురువుని చూసుకో, పరమ సత్యం తెలుసుకోవడానికి వినయంతో
ఆయనకు సేవ చేస్తూ ప్రశ్నించు. అప్పుడు జ్ఞానాన్ని దర్శించిన అటువంటి గురువు నీకే జ్ఞానోపదేశం చేస్తాడు. ఇక్కడ బలరామకృష్ణులు సాందీపని ముని అనే ఒక గురువు గారి దగ్గర నేర్చుకున్నారు వాళ్ళ విద్యని. సో భగవంతుడికి అన్నీ తెలిసినా కూడా మనబోటి వాళ్ళందరికీ కూడా గురువు దగ్గర చేరి నేర్చుకోవడం ఎంత ముఖ్యమో తెలియజేయడం కోసం ఆయన కూడా ఇలా గురువు దగ్గర చేరి నేర్చుకున్నాడు. సాందీపని ముని వారి గురువు. యజ్ఞాత్వా న పునర్మోహం ఏనం యాస్యసి పాండవ ఏన భూతాన్యశేషాణి ద్రక్ష్యస్యాత్మన్యధోమయి. సో ఆత్మదర్శి అయిన మహాత్ముడు నిజమైన జ్ఞానాన్ని పొందినప్పుడు ఆ మహాత్ముడి దగ్గర నుంచి నువ్వు ఇంక ఎటువంటి మోహానికి గురి కావు. ఇటువంటి గురువు గారు ఉన్నప్పుడు అలాంటి జ్ఞానంతో జీవులందరూ కూడా పరమాత్మ అంశలేనని, ఇంకా వేరేగా చెప్పాలి అంటే అవన్నీ కూడా నాకు సంబంధించినవే అని నువ్వు అర్థం చేసుకుంటావు. అంటే భగవంతుడికి సంబంధించినవే అన్ని జీవులు నా యొక్క అంశే అని నీవు తెలుసుకోగలుగుతావు అని చెప్పి చెప్తున్నారు. అపిచేదసి పాపేభ్య సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. ఒకవేళ నువ్వు పాపాత్ములందరిలో కూడా పాపివని అనుకున్నా కూడా దివ్య జ్ఞానం గనక నువ్వు తెచ్చుకోగలిగినప్పుడే ఈ దుఃఖ సముద్రాన్ని దాటగలవు. సో ఎంత పాపాలు చేసినా నువ్వు చివరికి జ్ఞానంలో సెటిల్ అయ్యావు అంటే, వచ్చింది అంటే నీకు ఇటువంటి జ్ఞానం, నువ్వు ఈ దుఃఖాలన్నింటినీ కూడా దాటివేస్తావు అని చెప్తున్నారు. సో అది అంటే ఉదాహరణకి మరి వాల్మీకి గొప్ప అతను గొప్ప ముని, కానీ ఆయన మొదట్లో దారులు కొడుతూ దొంగతనాలు చేస్తూ ఉండేవాడు. అప్పుడు నారద మహర్షి వచ్చి ఆయనకి జ్ఞానోపదేశం చేసిన తర్వాత ఆయన అలా రామ అనుకో అంటే రామ అంటం కూడా చేత కాకపోతే మర అనుకో అని సలహా ఇస్తే ఆ మర అనే మాట రామయ్యి ఆయన అంత తీవ్రంగా నామస్మరణతో ఆయన వాల్మీకి అవ్వడం జరిగింది. సో అది ఇక్కడ అంటే పాపాలన్నీ చేసేసి జ్ఞానం తెచ్చుకుందామని కాదు, నిజంగా మనస్సు మార్చుకుని ఆ భక్తి భావంలోకి ఎవరైతే వెళ్ళగలుగుతారో వాళ్ళు అంతకుముందు చేసిన పాపాలన్నీ కూడా వాళ్ళకు నుండి వాళ్ళు తరిస్తారు అని చెప్పి చెప్తున్నారు. యథైధాంసి సముద్రోగ్నిర్ భస్మాత్ పురతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. సో ఇలా మండుతున్న కట్టెలు గనక ఎలా బూడిదైపోతాయి మండిన తర్వాత, అలా జ్ఞానం అనే కర్మలో, జ్ఞానం అనే అగ్నిలో మనం చేసిన ఈ భౌతిక కర్మలన్నీ కూడా బూడిదైపోతాయి. మన భౌతిక అంటే ఎప్పుడైతే జ్ఞానం వస్తుందో ఇక మన కర్మ ఫలితాలన్నీ కూడా దగ్ధమైపోతాయి అన్నమాట ఆ జ్ఞానంతో. నహి జ్ఞానేన సదృశం పవిత్రం ఇహ విద్యతే తత్స్వయం యోగ సంసిద్ధ కాలేన ఆత్మని విందతి. సో ఈ జగత్తంతా కూడా దివ్య జ్ఞానంలాగా పవిత్రము మహోన్నతమైనది అని చెప్తూ, ఇంత పవిత్రమైనది ఈ జగత్తులో జ్ఞానం కంటే పవిత్రమైనది దివ్యమైనది వేరొకటి లేదు. ఇక అది పవిత్రతకు మారుపేరు అనమాట జ్ఞానం. సో అలాంటి జ్ఞానం అంటే పవిత్రత అంటే ఏమిటి? రాగద్వేషాలు లేకుండా, చాలా సింపుల్. ఇది అన్ని మాటలు వింటే కష్టం అనిపిస్తాయి అర్థం చేసుకోవడం. భావం ఏమిటి? పవిత్రం అంటే ప్యూర్ అంటే ఏమిటి? ఏ భావాలు లేకుండా, రాగద్వేషాలు లేకుండా, నిర్మలమైన ఏ మలినము లేని శుద్ధమైన మనస్సుతో ఉండడం, అదే జ్ఞానం. అలాంటి జ్ఞానం సమస్త యోగాల పరిపక్వ ఫలం. ఎన్ని రకరకాల యోగాలు చెప్పారు. అన్ని యోగాలు కరెక్ట్గా చేసినప్పుడు పరిపూర్ణ స్టేజ్లో నువ్వు ఆ ప్యూరిటీకి వస్తావు. పరిపక్వ ఫలం అనమాట జ్ఞానం. భక్తిలో పరిపూర్ణతను సాధించిన వాడు క్రమంగా అలాంటి జ్ఞానాన్ని అనుభవిస్తాడు. అలాగే భక్తి మార్గంలో ఉన్నవాడు క్రమంగా అట్లా ప్యూర్ అయిపోతాడు. శ్రద్ధావాన్ లభతే జ్ఞానం. సో ఈ జ్ఞానం ఎలా వస్తుందబ్బా ఇలాంటి జ్ఞానం అని మనకి సందేహం వస్తే ఇక్కడ ఆన్సర్ చెప్తున్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. శ్రద్ధావాన్ లభతే జ్ఞానం, చాలా ఇంపార్టెంట్ వాక్యం ఇది. శ్రద్ధ ఉంటేనే జ్ఞానం వస్తుంది. ఏ పనైనా సక్సెస్ఫుల్గా చేయాలి అంటే శ్రద్ధ ఉండాలి. అలాంటిది భగవంతుడిని అందుకునే జ్ఞానం కావాలంటే ఇంకెంత శ్రద్ధ ఉండాలి. ఆ ప్యూర్ స్టేజ్ ఉండాలంటే ఎంత శ్రద్ధగా మనం మరి ఈ సాధన చెయ్యాలి. తత్పర సంయతేంద్రియ. సో ముందు
శ్రద్ధావాన్ లభతే జ్ఞానం, శ్రద్ధ ఉన్నవాడి జ్ఞానం వస్తుంది. ఆ జ్ఞానంతో ఎవరైతే ఇంద్రియాలన్నిటినీ సమన్వయపరచుకోగలుగుతారో, అంటే కంట్రోల్ చేసుకోగలుగుతారో, వాళ్ళ సెన్సెస్ అన్నీ, ఎవరైనా ఏదైనా అనగానే వెంటనే కోపం రావడం, ఇట్లా అలా కాకుండా ఆ నిదానంతో ఎవరైతే కంట్రోల్డ్గా ఉండగలుగుతారో వాళ్ళకి శ్రద్ధ ఉండి ఇలా కంట్రోల్డ్గా ఇంద్రియాలను ఉంచుకున్న వాళ్ళకి జ్ఞానం జ్ఞానం లభిస్తుంది. అంతేకాదు పరాం శాంతిం, పరమశాంతి కూడా అచిరేణ అధిగచ్చతి, త్వరలోనే వాళ్లకు లభ్యమవుతుంది. ఎవరికి? శ్రద్ధ ఉన్నవాడికి, ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాడికి. సో ఇంద్రియాలను నిగ్రహించుకుంటమే మనం ఈ సమత్వాన్ని తెచ్చుకోగలుగుతాం. ఇంద్రియ నిగ్రహం లేనిదే సమత్వం ఎలా వస్తుంది? వెంటనే ఏదన్నా వినగానే కోపం వచ్చేస్తే మన సౌండ్కి అలా రియాక్ట్ అయిపోతే మనం ఇంద్రియ నిగ్రహం ఉన్న వాళ్ళం ఎలా అవుతాం? కాబట్టి మనం ఈ జ్ఞానం అనేది మరి ఇలా ఇంద్రియ నిగ్రహణం, శ్రద్ధ కూడా ఉండాలి, ఇంట్రెస్ట్ ఉండాలిగా అసలు ఆ మార్గంలోకి వెళ్ళాలని. ఎవరు ఉంటారులే ఇంద్రియాలన్నీ నిగ్రహించుకుని హాయిగా ఇంద్రియాలు చూపించిన ప్రలోభాలన్నీ ఎంజాయ్ చేస్తూ ఇలా ఉంటే మనకు హాయిగా ఉంటుంది, ఈ నిగ్రహణ ఏమిటి, ఇదంతా ఏమిటి అనుకున్నాం అనుకోండి, ఇంకప్పుడు మరి మనకి శ్రద్ధ లేనప్పుడు ఈ అలాగూ రాదు. సో ముందు శ్రద్ధ అవసరం, ఆ విషయాన్ని మనం సాధించాలని శ్రద్ధ ఉండాలి. తరువాత ఇంద్రియాలను నిగ్రహించగలగాలి ఆ శ్రద్ధతో. అప్పుడు జ్ఞానం వచ్చి పరమశాంతిని మనం పొందగలుగుతాం. ఏమి ఇదన్నీ సుఖాలు ఎందుకు వదులుకోవడం అనుకుంటా. ఏం సుఖం? ఏది మనకి పర్మనెంట్ సుఖాన్ని ఇస్తోంది? ఏది మనకి పర్మనెంట్ ఆనందాన్ని ఇస్తోంది? ఏది మనకి పర్మనెంట్ మనశ్శాంతిని ఇస్తోంది? ఏదీ లేదు. ఆ క్షణం అనుకుంటాం, అబ్బో ఇది కొనుక్కున్నాం చాలా బాగుంది, ఒక సంతోషం, ఒక రోజు, ఒక వారం, ఒక సంవత్సరం ఉండొచ్చు. ఆ తర్వాత మళ్ళీ ఈ మధ్యలోనే ఎన్ని కోరికలు వస్తాయి. అలా ఎప్పుడు కోరికలతో, అసంతృప్తితో, మనశ్శాంతి లేకుండానే ఉంటూ ఉంటాం. కాబట్టి ఎవరైతే ఇవన్నీ పక్కన పెట్టి ఇంద్రియాలను కంట్రోల్ చేసుకుంటే పర్మనెంట్ మనశ్శాంతి, పరమశాంతి అచిరేణాది గచ్చతి. ఆ పరమశాంతి జ్ఞానం వచ్చి నీకు ఆ శాంతి లభించి నువ్వు త్వరలోనే నీకు ఆ పరమశాంతి, ప్రశాంతత వస్తుంది. ఆ సచ్చిత్ ఆనంద తత్వం ఏది జరిగినా చెక్కు చెదరని ఆనందంలో, ప్రశాంతతలో నువ్వు ఉండిపోతావు. ఇక ఆ మెంటాలిటీని, ఇంద్రియాలను నిగ్రహించుకున్నప్పుడు శ్రద్ధతో అంటున్నారు. అయితే ఎవరికి ఆనందం అనేది దక్కదు. సో అటువంటి వాళ్ళకి ఆనందం దక్కుతుంది ఇలా ఇంద్రియ నిగ్రహణను శ్రద్ధతో చేసుకుని ఆచరించే వాళ్ళు. ఇక దక్కని వాళ్ళు ఎవరంటే అజ్ఞశ్చ అశ్రద్ధ దానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మన. సో అశ్రద్ధ ఉన్నవాళ్ళు, అజ్ఞానంలో ఉన్నవాళ్ళు, సందేహం, నమ్మకం లేని వాళ్ళు, భగవంతుడి మీద ఫెయిత్ లేని వాళ్ళు నాశనం అవుతారు. మరి వాళ్ళకి ఆనందం అనేది దక్కదు. ఎక్కడ? నాయం లోకోస్తి నా పరో, ఈ లోకంలోనూ వాళ్ళకి మనశ్శాంతి లేదు, పరలోకంలోనూ మనశ్శాంతి లేదు. నా సుఖం, వాళ్ళకు సుఖం లేదు. ఎవరికి? సంశయాత్ములకు, సందేహాలతో ఇది అవుతుందా అంటున్నారు. నిజమేనా? అసలు దేవుడు అనేవాడు ఉన్నాడా? మనం హాయిగా ఇక్కడే ఎంజాయ్ చేయొచ్చు, ఇక్కడ చేయకుండా దేవుడు లేకపోతే అక్కడ ఏమి మిగలదు మనకి ఫైనల్ గాను, ఉన్నదాన్ని ఎంజాయ్ చేయకుండా ఎందుకు వదలరు? ఇలాంటి సంశయాలతో ఉన్నప్పుడు ఇక వాడికి మనశ్శాంతి లేదు. ఆ మనశ్శాంతి, ఆ తృప్తి, ఆ భక్తి, ఆ నమ్మకం ఉన్నప్పుడే మరి ఆ శాంతి ఉంటుంది. ఇలాంటి సంశయాత్ముడికి, అజ్ఞానుడికి, శ్రద్ధ లేని వాడికి ఈ పద్ధతి మీద వాళ్ళకి ఎప్పుడు శాంతి ఉండదు. ఎందుకు? ఎప్పుడు కోరికల్లో ఉన్నవాడికి ఇంక శాంతి ఉంటుంది. అసంతృప్తే అసంతృప్తి, జీవితం అంతా ఒకదాని తర్వాత ఒకటి, ఒకదాని తర్వాత ఒకటి మనకి ఈ రకంగా అసంతృప్తులతోనే లైఫ్ అంతా గడిచిపోతుంది. తృప్తి, సుఖం అనుకుంటాం కానీ అవన్నీ క్షణికాలే కదా, మళ్ళీ వెంటనే ఏదో ఒక అసంతృప్తి వస్తోంది కదా. ఇది ఉన్నా కూడా పర్మనెంట్గా ఏదైనా సుఖం తీర్చుకుంటే కోరిక హ్యాపీగా ఉంటున్నామా? లేదు. అందుకని అలా అశ్రద్ధతో, సంశయాలతో, మరి ఇంద్రియాల ప్రలోభాలకు కట్టుబడి ఉన్న వాళ్ళకి ఇక మరి ఎప్పటికీ శాంతి ఈ లోకంలోనూ ఉండదు, పరలోకంలోనూ. యోగ సన్యస్త కర్మాణం జ్ఞాన సంచిన్న సంశయం ఆత్మవంతం న కర్మాణి నిబధ్నంతి ధనంజయ. కాబట్టి కర్మఫలాలన్నింటినీ వదిలిపెట్టి భక్తి యోగంలో ఉంటూ దివ్య జ్ఞానంతో సందేహాలన్నీ నశించిన వాళ్ళు వాస్తవంగా ఆత్మజ్ఞానంలోనే స్థితులైన వాళ్ళు.
ధనంజయ ఈ రకంగా కర్మ ఫలితాలచే బంధింపబడతారు అని చెప్పి చెప్తున్నారు. సో కర్మఫలాలన్నింటినీ వదిలిపెట్టి ఈ భక్తి యోగంలో ఉన్న వాళ్ళు మరి ఈ దివ్య జ్ఞానంతో వాళ్ళు ఆ దివ్య జ్ఞానం అప్పుడు వస్తుంది. మరి కర్మఫలాలు వదిలిపెట్టిన వాళ్ళు సందేహాలు ఉండకుండా వాళ్ళు ఈ మార్గంలో ఉన్న వాళ్ళు నిజంగా ఆత్మజ్ఞానం, అది ఆత్మజ్ఞానం అంటే. ఎంతో కష్టం అనుకుంటున్నాం, అంటే అర్థం కావటం ఆ టాపిక్ చాలా కష్టం ఆ మాట అనుకుంటున్నాం. ఏమిటి? ఈ రాగద్వేషాలు లేకుండా నీ పని నువ్వు చేసుకుపోవటం, టూ మెనీ ఎక్స్పెక్టేషన్స్ పెట్టుకోకుండా. టూ మెనీ కాదు, నో ఎక్స్పెక్టేషన్. దేవుడు ఏది ఇచ్చినా మనం ఆయన్ని యాక్సెప్ట్ చేయడమే. అలా పని చేసుకుంటూ పోయేవాడు ఆత్మజ్ఞానంలో స్థితుడైన వాడు. ఆ రకంగా నువ్వు చేసినట్లయితే నీకే బంధాలు ఏర్పడవు. తస్మాత్ అజ్ఞాన సంభూతం తుత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. తస్మాత్ కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానంతో కలిగినటువంటి నువ్వు ఈ సందేహాలు, ఈ సంశయం, ఈ సందేహాలన్నిటినీ కూడా జ్ఞానం అనే యోగంతో నీ హృదయంలో అజ్ఞానంతో తలెత్తిన ఈ సందేహాలన్నింటినీ కూడా జ్ఞానం అనే ఆయుధంతో నువ్వు చిన్నం చేయి, అంటే ముక్కలు చేసేయి, ఖండించు ఈ అజ్ఞానాన్ని. అత్తిష్టోత్తిష్ట భారత, లేచి యుద్ధం చెయ్యి అంటున్నారు అన్నమాట. కాబట్టి అజ్ఞానంతో నీ మనస్సులో వచ్చిన ఈ సందేహాలన్నింటినీ కూడా నువ్వు ఈ జ్ఞానం అనే ఆయుధంతో ఖండించి ఈ భారత అంటే భరత వంశస్థుడా ఇలాంటి యోగంలో సెట్ అవ్వు, స్థితుడవ్వు. అయ్యి ఏది వచ్చినా భగవంతుడు ఏది ఇవ్వాలంటే అది ఇస్తాడు, నా డ్యూటీ నేను చేసుకుంటూ పోవాలంతే అనేటటువంటి యోగంలో నువ్వు ఆ మనస్తత్వంలో ఉంటూ నువ్వు లేచి యుద్ధం చెయ్యి అని చెప్పారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం ముఖ్యంగా నేర్చుకున్నది ఏమిటి అంటే, ఎన్నో విషయాలు నేర్చుకున్నాం. చాలా మంచి పెద్ద ఎన్నో విషయాలు వేదాంతం చెప్పినటువంటి టాపిక్ ఇది, ఈ 4th చాప్టరు. సో అంటే మనం క్లుప్తంగా ఏం నేర్చుకున్నాము అని గనక మనం చెప్పుకోవాలి అంటే, ఒక చిన్న పదంలో అంటే ఏమంటున్నారు అంటే, ఎన్ని పాపకర్మలు చేసినా కూడా ఇలాంటి జ్ఞానంలో ఎవరైతే ఈ దివ్యమైన భగవద్ జ్ఞానాన్ని మనం ఆశ్రయిస్తే దుఃఖాలతో కూడిన భవసాగరాన్ని దాటివేయగలం. మరి ప్రాక్టికల్గా చూసినా అంతే కదా. మనం దుఃఖంతో వ్యాపారంలో నష్టం వచ్చిందని కూర్చుంటే ఇక దుఃఖంగానే ఉంటాం. ఏదైనా మనం మార్చేది లేదు, జరిగింది ముందుకు సాగిపోయి మనం చేయవలసింది మళ్ళీ చేద్దాం అన్నప్పుడే మనశ్శాంతి. కాబట్టి అలా ఆలోచించినా కూడా మనకి ఇది ఎంతగానో దీని అర్థం ఏమిటన్నది బోధపడుతుంది. అదే జ్ఞానం, ఆ సమత్వమే జ్ఞానం. ఆ సెంటెన్స్ కూడా ఒక శ్లోకంలో ఉంది, సమత్వమే జ్ఞానం. రియాక్ట్ అవ్వకుండా ఎక్స్పెక్టేషన్స్ ఎలా ఉన్నా సరే మనం ఈ రకంగా సాగిపోవడమే జ్ఞానం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇంతటితో 4వ అధ్యాయాన్ని